দেখো রূপ রে, আখি মুজিয়া দেখো রূপ। দিলের চোখে চাইয়া দেখো, দিলের চোখে চাইয়া দেখো বন্ধু আর রূপ রে, আখি মুজিয়া দেখো রূপ। আচ্ছা, একটা লাক সাবান দিবি। দেখো রূপ। সাবান তো দিতায় নিতায়, আগর টেকা ইতা দিলায় না বা, আমি তো দিমুনে চলতাম বা, না। দিমুনে, টেকা দিমুনে। দিবায় তো। না তো একদিন। আর ক্রিম একটা দিলাই, মাল্টিভিটামিন। আহ, গলা উলা হুকাই গেছে রে বা, গরমর জ্বালায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, বক্স ভাই, ভালা আছো নি? আলহামদুলিল্লাহ। কি জাতর গরম ফালাইছে রে বাবায়। আমার বাপর জবগানো ইজাত গরম টের পাইছি না। আল্লাহ, মনে হয় আর বেশি দিন বাঁচতাম না। ও ভাই, ভাই রে বা, ইয়ো, ঠান্ডা ঠুন্ডা কুনতা আছে নি? গলাটা একটু ভিজাই দেন। আছে ভাই সাব, কি জাত ঠান্ডা দিতাম, কিতা খাইতা? চাচা, আমারে বিদায় করিলাইন, আমার কাজ আছে। থুড়া দম লও রে বা, বয়স্ক মানুষ আইছইন, বুঝবারায় না, গরমে হুকাই গেছে কি কলজা উলজা, থুড়া ঠান্ডা খাইলাউক্কা, তুমার নু খরচ বাক্কা কত তা বা, দিয়ার, দম লও। ভাই সাব! জি। এরে, ওটা কিতা? বড় ইয়াল্লা, ইয়াল্লা। ভাই সাব, টানলে ও পড়ি যিবো, পড়ি আমার ইটা নষ্ট অই যিবো। খুব খেয়ালে টানুক্কা। খুব খেয়ালে? এই, খেয়ালে কইলে কিতা রে? তুই আমারে দাম দিলে না, আমার নাম তুরাউল্লাহ। তুই আমারে দেখা মাত্রই কইলে, তোর খুব দরকার পাচ্ছি না। আমারে খুব খেয়ালে। এই, বারো যাই, তোর লাখান বেটারে উঠতে আমার কত সময় লাগবো? এ, কত সময় লাগবো রে? তুই তুরাউল্লাহরে এখনো চিনস না? এই, এটা 1.5 টেকার দোকানদার তুই। আর তুরাউল্লাহর লগে দাম দেখাস। আমি এই যে এক গোল্লা ও কিতা যে লেচু না কিতা 10 টেকায় দিলে, ওটা একটা খাইতাম, আর ওগু জিগাইতাম, তুই কত খেয়ালে ধরতাম। এ কিতা বা, ইনো আমি কিতা কইলাম? আমার জিনিসটা টান দিরায়, আমি কইলাম, খেয়ালে টান দিও, পড়লে ভাঙি যিবো। কইতাম খুব খেয়ালে, এর লাগি কিতা অইছে? দেখো রে, আবার কয় খুব খেয়ালে। এই, তুই কিতা পাইছস? কিতা পাইছস আমারে? ও বাবা, ভাতিজা, দেখো, এই মাজনটা, এ আমার হুরুকালর বন্ধু, আর আমারে কয় খুব খেয়ালে। এই, তুই কিতা আমার লগে চাইতে উঠতে না কিতা? সুরুল্লার লগে চাইতে অইলে অনো বারে আয়। তোর লাখান বেটারে অনো ফালাই আমি কটাইলাই। গরমে মনে হয় মাথার দোষ ধরি লইছে। আমি ইনো বাদ কিতা কইলাম? ভাতিজা, আমি ইনো বাদ কুনতা কইছি নি? কইছিলাম তো জিনিসটা আমার যদি পড়ি যায়, তে হয়তো ভাঙি যাইবো, আরো কোনো কাছে বেচতাম পারতাম না। ও কইছিলাম খুব খেয়ালে, তাই চাইছে, তাই ঠিক আছে। ও আচ্ছা, আচ্ছা, তাইন তো বাদ কুচ্ছু কইছইন না। কইছইন তান মালটা খুব খেয়ালে লাগাইতায়। কিতা কইতাম রে বেটা, তুইও আমারে কস খুব খেয়ালে। যা, তোর বাপ আমার বন্ধু, বটাই ইগু তোর বাপ নায় নি? এর লাগি একবার তোরে কিচ্ছু কইলাম না, আর নাইলে তোর লাখান বেটারেও আমি শান্তি দিলাম না। বড়াই বকখালি, তুই আমার বন্ধু, তোর দোকানো আইতাম একটু কিতা ওটা দেখাইতাম, কস আমারে খুব খেয়ালে, না কিতা, ওই মনো রাখিস, পাইতাম নায় নি দোকানর বারে, সটাই লইমু, আমার নামও সুনাউল্লাহ, এগোর রাগ এখনো গেছে না। গুয়ারি করতে করতে একবারে বেশি বাড়ি যারে গিয়া, ভাতিজার সামনে তোর লাখান তো আর বেয়ারা নায় আমি, যে তোর লাখান গুয়ারি করতাম। আইছস, বালা মানষর লাখান কইছস, ঠান্ডা খাইতে, ঠান্ডা দিতাম, আমি হবায়দি যারাম। আনিয়া দিবার আগে আত লাগাই দিছস হবায়দি। কইছলাম আমার গুতা পড়লে নষ্ট অই যাইবো গিয়া। কইছলাম তুমারে খুব খেয়ালে, খুব দুষ করছি নায় নি? তুই দেখি গুন্ডামির সীমা পার করি দিলে। এই গত বছর কথা মনো আছে নি? গত বছর কথা, দেওসরার ভারত অইছে মরালি, তোরে ফালাইয়া সটাইছিলাম, ভুলি লাইছস নি? সুনাউল্লার এখনো তেজ কমছে না, সুনাউল্লা এখন বাঘ, বাঘ দে। আয় বারো, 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 অখন ওই দেখছিস না তোরে আমি, ওই যে শমশেরনগর মাঠো যে গলফ মাঠো, বল সটাই, ওলা করে আমি সটাইয়া ঠিক করি ফালাই দিমু, বাকি দেখতে পারো। দেখি যে তোর কতখান পাওয়ার আছে। ও আচ্ছা, আচ্ছা, বেটায় তুমারে খারাপ কুচ্ছু কইলা নি? কইলা বেটার মালটা খুব খেয়ালে লামাইতা। কিতা? আবার দেখি তুই, ও বটাই ফুয়া, তুই আমার ভাতিজা, তুই আমারে আবার কস, খুব খেয়ালে? হ্যাঁ? এই, এই, তোর দোকানো ইটা, এই নে, বুঝতে ছুঁয়ে নিতে কিতা লাগি লো ভাই? এই, ও, কত কি আছে? এই, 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 কিতা? এই যে সিগনা কিতা লাগি আমার ফোন, টেকা দে। টেকা। টেকা দে। ফাললে লই। টেকা দে। সুনাউল্লার কাছ থেকে ফাললে লই। এই, সুনাউল্লা। এই, সুনাউল্লা। কিতা হইছে? টেকা দে। কিতা? টেকা দে। কিতা কর? টেকা দে। মার। দিলে লই নিবে না কিতা? টেকা দিলা দিলে লই নিবে না কিতা? দিলা কইলা। দে। ফাললে লই। দেখছত নি ভাতিজা কিজাত গুয়ার? গুয়ারর লগে কতখান গুয়ারি করতে, খালি তো বহুতটা চিন্তা করছি রে বেটা, বয়স অই গেছে গিয়া। আর গাঁওর মানষে আটিবা, গাঁওর মানষে বালা মানুষ করি চিনইন। আর নাইলে তার পরেও দেখ, লইলিছলাম। তুই সাক্ষী অও, সুনাউল্লারে গতবার আমারে বালা করতে কিতা, আইনে দি যাইরাম, আস্তা ঠেলা মারি বেগর মাঝে ফালাইয়া উঠা তুলছে তো। আর আইজও ওটা করিয়া গেল। সাক্ষীও তুই, মনো রাখিস। কত বড় সাহস, আমার মতো বেটায় আমারে কয়। আসসালামু আলাইকুম নানা ভাই। ওয়ালাইকুম সালাম। কিতা অইছে? বালা আছইন নি? বালা কিতার লাগি? কিতার লাগি বালা থাকতাম? হ্যাঁ? বালা থাকতে দিন নি মানষে আমারে। ও নানা ভাই, আপনার মেজাজ অত গরম কিতার লাগি? আর কইস না, ওই যে বক্স ভাই দোকানদার, হ্যাঁ, এ আমারে, ও আমারে চলায় রে, আমারে গুতা মারে, গুতা মারে, গুতা মারিয়া আমার মেজাজ গরম করে। অত মাথা গরম করার কিতা আছে? কেটায় কিতা কইলো, কিতা কইছে না কইছে, ওটা লইয়া আপনার মাথা ঘামানোর কুনু দরকার আছে নি? যে গরম পড়ছে, ওলা যদি উত্তেজিত অইন না নি, তে যে কুনু সময় হার্ট অ্যাটাক অই যাইবো। অত মাথা গরম করবা না। আর আপনার যে বয়স, ই বয়সে অত গরমের মাঝে ইলা যদি উত্তেজিত অইন না নি, তাইলে না আপনে অসুস্থ অই যাইবা, হার্ট অ্যাটাক অই যাইবো। আপনে যেবায় চলাফিরা করবেন, খুব খেয়ালে চলাফিরা করবা। কিতা কইলে রে আফলাতুন করি, এঙ্গা বাতো মাইয়ার ঘরো বাতো মাইয়া, চৈত মাইয়ার ঘরো চৈত মাইয়া। অমনে এগিয়ে আমার এক কথা কইয়া দিছে মেজাজ বিগাড়িয়া। তুই অখন আমারে কস, খুব খেয়ালে চলতাম। এই, আমি কিতাবে হার্টর রুগী নি, আমি হার্টর রুগী নি। এই ফুড়ি, থাকি তো সামনে থাকি। আর নাইলে উঠতে একবারে কয়বরর ভিতরে হারাই দিমু। বুঝলাম না, আপনে ইলা উত্তেজিত অইরা কেনে? আমি কিতা আপনারে কুনু খারাপ কথা কইছি নি কইছেন? আপনার যে বয়স, ই বয়সে তো খুব খেয়ালে চলাফিরা করা লাগে। ও, দেখো বা, আবার কয় খুব খেয়ালে। এই ফুড়ি, চকুর সামনে থাকি গেলে নি, নইলে রে ফুড়ি, আইজ কিবা তোরে আমি কিবা হউ বিলো লইয়া পড়ি যাই গিয়া। এরপরে যেতা অয় সোনাউল্লা রইবো। এই, তুই কিতা আমার চকুর সামনে থাকি যাইতে? না স্যান্ডেল লইতাম? এই স্যান্ডেল দি বাড়িয়াইতে বাড়িয়াইতে নি একবারে বারদারর চিপা বায় হারাই দিমু। আমার নামও সোনাউল্লা। আমি তো জানি নানা ভাই, আপনার নাম যে সোনাউল্লা আমি জানি, আপনারে চিনি দেখিয়া তো আমি কইছি, আর আপনার বালার লাগি কইছি যে আপনে চলাফিরা করবা, খুব খেয়ালে চলাফিরা করবা। ইখানো তো আমি খারাপ কুনতা কইছি না। আর আপনে যে বাটে উত্তেজিত অইছইন না নি, আশেপাশের মানুষে দেখে, দেখিয়া না হাসাহাসি করবো। আশেপাশের মানুষে দেখিয়া দে, খানকা দে, আজকা দে, এর লাগি কিতা অইছে? তুই আমারে কইতে কেনে? আমি বুঝলাম না নানা ভাই, আমি কিতা খারাপ কুনতা আপনারে কইছি নি? আপনারে কইছি, আপনার যে বয়স, ও বয়সে উত্তেজিত অইলে হার্ট অ্যাটাক করবা, আর চলাফিরা করবা খুব খেয়ালে। আবার কয় খুব খেয়ালে, দে রে বেটি, আইজ তুই রইলা, মাই গো মাই, রইলা। খুব খেয়ালে চলাফিরা করবা। কি? তুই তো ঠাকুভাইর নাতিন, ওই হিসাবে তুই আমার নাতিন, তুই আমার লগে হুয়া গাল্লাম করি মাততে, তুইও আইয়া আমারে কস খুব খেয়ালে, আর আইজ পাইছি না, গেছস কি? পাইতাম নায় নি, পাইমু না নি তোরে রাস্তাঘাটো, তোরে ওই সময় রাস্তা পাইগা, পুকুর বারো ভাই, দিল ভাই, মনো আইঙ্গা মারি দরিয়া দরিয়া, পুকুরে পড়ে দিব, আমার। আস্তা গাঁও তন্ন তন্ন করিয়া আছি। এই, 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 বাবা, আসাই। এই, কিতা অইছে? কিতা অইছে বে? কান্দে কেনে? হে, কিতা অইছে? বলা হইলে খাওয়াইছে নি? কিতা অইছে? কস না। ও চাচা। হ্যাঁ? ও যে সোনাউল্লা নানা ভাই আছইন না নি? সোনাউল্লা, ও, সোনাউল্লা, সোনাউল্লা কিতা করছে? ও ভাই, আমি আইরাম। হ্যাঁ। তাইন মনে কার লগে লাগিয়া আইছইন না নি, তান মাথা গরম অইয়া রইছে। হ্যাঁ। আমি খালি কইছি নানা ভাই, যে বাটে গরম পড়ছে, বেশি উত্তেজিত অইবা না। হ্যাঁ। উত্তেজিত অইলে হার্ট অ্যাটাকের সম্ভাবনা আছে। আপনে যেভাবে চলরা, অসুস্থ অই যাইবা। জলদি কবা, দরকার কিতা? মেলা জাগা দৌড়িয়া আইছি, আমি কইতাম পারতাম না। বেটার মতন আমার গাওয়ার লগে লাগবো। কইছি না নি, চলাফিরা করতে খুব খেয়ালে চলাফিরা করতো। হ্যাঁ। তার বাদে তোমারে গালাগালি করিয়া বেটা আমারে ধরে তুলাইছে। তুতা বন্ধ করিলা, হে? আগে ক তুই কানো গেছলে, ও যে বিয়ান থাকি তোরে যে টুকাইয়ার, আস্তা গাঁও নালে আমি তন্ন তন্ন করিয়া টুকাইয়ার, গরু যেলা টুকাইন অলা টুকাইয়ার, তোর দর্শন পাইয়ার না, কি আন্দাজর রইদ দিছে, মানুষ ঘর থাকি বারইতরা না, এর বাদে উখাই তোর খুজানির লাগি আমি বারনি লাগছে, বুড়া বেটা, ও চাচার আমার পাঞ্জাবি উঞ্জাবি হকলতা ভিজিয়া আসছে, তুই কেনে উবা যাইতে গাঁও ঘর থাকি বারইয়া, আর সোনাউল্লারে বালা কেনে পাইতে কত, আর কেনে বালা মাতাইতে, আর তোরে কিতার লাগি দৌড়াইতো, কিতা করছে তোরে মারছে নি? মারছইন না, মারতা আছলা। আমি দৌড়াইয়া আইছি, আওয়ার সময় বাঁশের চিপাত লাগি ও ভাই ছিড়ি গেছে। ই কিতা কয় বে? কানো ছিড়িছে, কিতা অইছে? দোয়াই বাই লাগাইয়া দেওয়া লাগবো বাড়িত আয়। আর তুই তারে কিতা কইছত? কিতা কইছত? কিতার লাগি তোরে দৌড়াইলো হে? আমি তানরে বেশি কুন্তা কইছি না, আমি খালি কইছি যে গরম পড়ছে, উত্তেজিত অইবা না, খুব খেয়ালে চলবা। কিতার লাগি কইতে তুই? তুই কেনে ই কথা খান তারে কইতে, হে? ইগু তো জানোস বুলে বেআমল, হে? ইগু কয়দিন বাদে দেখো বং তুলে, আস্তা গাঁওর বাদে দেখছাই, সারা গাঁওর মানুষ এক ফাকির, হে আলাদা আর এক ফাকির, তখন ফোন মাথাত তুলি নাই, তে কিতার লাগি কইতে, তোমার অত হুয়া কিতার লাগি, অত দরদ কিতার লাগি উঠিয়া পড়ে ই বুড়ার লগে? আমি কুনু জানি নি, তানরে তো কথা কইলে তাইন চেতি যাইবা। আমি তো তোমারে ডাকি দাদা, তানরে ডাকি নানা ভাই। খুব মায়া করিয়া কইছি, খুব খেয়ালে চলাফিরা করার লাগি। অত মায়ার দরকার কিতা? বুড়ার লগে অত মায়ার দরকার কিতা? এই, তোরে আমি একদিন না করছি না নি বুলে, তুই উপযুক্ত অইছস, একটু গাঁও ডঙ্গে ডঙ্গে ঘুরিস না, ওবায় যাইস না, হবায় যাইস না। ও যে বিয়ান্তি বেলা তুই বার অইছস, ভাত খাইলি নি না নি, কুনু খায় খবর নাই, কুনতা নাই। আমি বুড়া বেটা, ও যে ঠাটা রইদর মাঝে আস্তা গাঁও নালে তোরে টুকাইয়ার, তন্ন তন্ন করিয়া টুকাইয়ার, গরু যেলা টুকাইন ওলা টুকাইয়ার, তোর দর্শন নাই। একটু তুই আইতে তোরে সোনাউল্লায় ফেসা করি নিছে, তুই হবায় বাসঝাড়র বায় হামাইছস, বাসঝাড়ে কিতা করি নিছে, চিন্তা করো বা সোনা, আমি যে কই আমার কথাই তো তোর কানে যায় না, না নি? আল্লাহ গো আল্লাহ, বেটায় আমারে দৌড়াই দিছে, আর আমার দাদায় আমারে ঝাড়িতে ঝাড়িতে শেষ করিলাইছে। তুতা, তুতা করিস না, যেমনে মারমু নানি ফেসা করিলিমু, চিন্তা করো বা সোনা। মানে গাঁওর মানে আমি তোরে খাওয়াইয়া বড় করিয়ার, গাঁওর মানে তোরে মারতা কুদাইতা গালিতা কিতার লাগি? কুনবেলা গুসা উঠিবো না, লাঠি দি বাড়িয়া একেবারে ফেসা করিলিমু। বেটায় খালি আমারে দৌড়াইছে না, তোমারে গাইল দিছে। আমারে গাইল দিছে, অত বড় সাহস অইছে না নি, অত বড় হালাল খালি লাগাল খান ভাই যাই। কিতা কইলাম আমি আর তারে কিতা করলো আর কি ফাইজলামি আর কি বেয়াদবি করলো। সালাম আলাইকুম চাচা, কিতা অইছে? কিতা মাতরা? মাতিও না রে বা, বাবা রে বা, ও সোনাউল্লা, ওগু অত গরু অইছে। গেছে আমার দোকানো গিয়া কিতা কইছে ঠান্ডা খাইতো। আচ্ছা, আচ্ছা। আমি তারে ঠান্ডা দেওয়াত যারাম, আমার ওবায় লাড়া আরম্ভ করছে। কইছলাম আমি বুলে, "বাবা, আস্তে টানো, খেয়াল করি টানিও, নাইলে পড়লে আমার ইটা নষ্ট অইযিবো।" কি কইমু রে বাবা, একেবারে দুনিয়া গরম করি ফালাইছে। নষ্ট অইযিবো, ইখান কইলে বেটা রাগ করবো কিতা? আমি রে বাবা, হেমন কুন্তা কইছি না, কইছলাম, ও আমার ওটা লাড়িরা তাইন। তো কইছলাম, আস্তে টানো, খুব খিয়ালে। কি কইমু? যেমন একেবারে দুনিয়া মাথাত তুলি ফালাই দিছে। ই কিতা কইন? ইখান কইলে তাইন রাগ করতা কেনে? আর খুব খিয়ালে ইখান কিতা তান সিরুর নাকি? কিতা কইতাম রে বাবা, ওখানও তো আমি বুঝলাম না, ইখান তার সির নি না কিতা, আমি কেবল ওখান তা কইছলাম। এর বাদে ফালাইয়া, চিল্লাইয়া, মানুষ জমাইয়া, আমি যদি তার লাখান গরু অইতাম, তে তো মাইর লাগি গেল নে। আইবার সময় এসে আমার চিপস একটা লইয়া আইছে, ও পয়সা গুনো দিল না, করইয়া ডাকলাম, এও চায় না। এ কিতা কইন? এ কিতা কইন? ওলাখান লইয়া আইলা চিপস, ওনো তার নাতিন? ওগো, নাতিন, নাতিন, উবা কইন। কিতা? তোর দাদা ইতা কিতা আরম্ভ করছে? কিতা আরম্ভ করছইন? কিতা অইছে? দাদা আবার কিতা শুরু করলা? ওখানো তো আমি কইয়ার গো বইন, কিতা কইতাম আর কিতা বুঝতাম। বালাইলায় আমার দোকানো গেল, কইলো গো, তার গরম লাগছে, ঠান্ডা খাইতো। আমি ঠান্ডা আনাত গেছি, হে আমার হকলতা লাড়া আরম্ভ করছে। কইছলাম আমি বুলে খুব খিয়ালে টানিও, অত গরম অই গেছে, গরম অইয়া মানুষ জমাইছে। ওই, ওই, ওখানতা তোমার দাদারে গিয়া তুমি বুঝাও না কেনে? ও যে তাইন বুড়া অইছইন, মুরব্বি অইছইন, তান একটা বয়স অইছে না নি? তাইন দোকানো আইছইন, বিচারার দোকানো আইছইন, বালা কথা, ঠান্ডা লাগছে, মাথা গরম অইছে। ঠান্ডা, বিচারা ঠান্ডা আনাত গেছে, বিচারার দোকান থাকি মাল টানাটানি লাগছে, বিচারায় কইছে খুব খিয়ালে। ইখান কইলে তোমার দাদা স্কুলে গেলা, বেটার দোকান থাকি চিপস লইয়া আইলা, বেটারে 1 টেকা দিলা না। ইটা একটা গ্রামর একটা মান সম্মানর বিষয় আছে নাই? তোমার দাদারে তুমি বুঝাইতে পারো না, তুমি তো অখন বয়স অইছে না নি? তুমি বয়স্ক অইছো না নি? তোমার দাদারে তুমি ইটা বুঝাইতে পারো না? বুলে বা তুমি ইটা মাইনষর লগে এই সমস্ত বাজে ব্যবহার করো কিতার লাগি? আচ্ছা রে বা চাচা, ও যে কইলে আমি তানরে বুঝাইতাম, তাইন কিতা আমার বুঝ মানইন নি? আর তাইন এই বুড়া বয়সে আমি না করি বাড়ি থাকি বার অইতা না, তেউ বার অইয়া যাইন গিয়া, এই ফইল বাড়াইন কিতার লাগি? কথা মাতে কামাইবো নি? তুমি যেমনে অয় তোমার দাদারে বুঝাও, বুঝাইয়া আরিয়া একটুক লাইনো আনো, আর নাইলেও যেছা সময় যেছাতা করবো না নি, আর হর সময় মন মাথা ঠিক থাকে না, কুন সময় কিতা করমু, আমিও খুব একটা বালা মানুষ নায়, এসে আমারেও জেল খাটাইবায় কইলাম। ইখান কিন্তু আপনে ঠিক কইছইন না। এ বয়সো যদি আপনে মুরব্বি মানুষ, বিচারাও মুরব্বি মানুষ, একটা ভুল ভ্রান্তি অইতই পারে। অখন আপনে গিয়া বিচারে মারতা, মামলা করতা, জেলো যাইতা, ইটা দরকার আছে নি? যেমনে যেখান সুষ্ঠুভাবে জিনিসটা সমাধান করা যায়, ওটা করা যাইবো নে। আমি ভালালে মেম্বার সাবর লগে মাতিয়া, ইটা তো দেখলাম একটা ফইল বাজবো দেখলাম। ও কিলাখান মেম্বার সাব ইটা সমাধান করা যায়, ওটা করার ব্যবস্থা করমু নে। মাথা ঠান্ডা করুক্কা। ওটা লাগি তো রে বাবা, অখন তুমি যখন কইছো মেম্বার উম্বার লইয়া যদি ওখানতা করতায় পারো, তারও উপকার অইবো, গাঁওর মানষরও উপকার অইবো। কও চাইন, আইজ আমি মারছি না করি, হকলেও তা সহ্য করিলিবো নে। আমার লগে না ছোটকাল থাকি একলগে চলিয়ার, এর লাগি বউততা সহ্য করছি আইজ আমি। কিন্তু সহ্যরও তো এক সীমা আছে, কুনদিন কুনগে এমন পিটা দিবো, আস্তা গাঁও লইয়া লাগবো মাইর। আচ্ছা, বাদ দে। ও না, না, আপনে চিন্তা করবা না, আমি তানরে বুঝাইমু নে বাড়িত গিয়া। আর যতই হোক, নিজর পাগল তো নিজে সামলানি লাগবো না। আচ্ছা, যাও তো, ওখানতা বুঝাইও যাও। আচ্ছা। আর আমি ওখান কাছে যাও। আপনে এ ব্যাপারে আর ইয়ে নাই, টিয়ে নাই, অনো বই রইলা গিয়া ইয়ত। এনো কিতার লাগি আইছে? বৃষ্টি! এ বৃষ্টি! বৃষ্টি! দেখো, জুয়াব দেয় নি। এ বৃষ্টি! দেখো নিবা। দাদা, কিতা কিতা অইছে? তুমি দেখি ডাকো কিতার লাগি? কিতা অইছে মারাজ কিতা? ইনো কিতার লাগি আইছস? তাইর লগে থুড়া দরকার আছিল, এর লাগি আইছি। কার লাগি তুই তার লগে আইয়া অনো গল্প গুজব বাড়াইতে? তাই একটা অইলো দুষ্ট, তাইর দাদায় কার একটা বড় দুষ্ট। তুই কারে জিগাইয়া তার লগে আইয়া দেখা করাত আইছস? ইতা কিতা কও দাদা? আমি তো তারার বাড়ি নয়া আইরাম নি, সব সময় তো তাই আমরার বাড়ি যায়, আমি তারার বাড়ি, আমরা একলগে লেখাপড়া করি, তার দরকার তো থাকতেও পারে। ঠিক তো না দাদা, আর আপনে ইলা উত্তেজিত অইরা কেনে? আইন আইছইন যখন আইয়া বইন ঘরর ভিতরে। আর ভুয়া মারাইও না, সুনাউল্লাহ ভুয়ার লাগি আইছইন না। এই, তুই একটা বড় শয়তান, তোর দাদা, ইগু আরো বহুত বড় শয়তান। এই, বটগাছর যে শয়তান থাকে, ইগুর চাইতে বড়টা। এই, চল আমার লগে বাড়িত। ইনো পিরিত মারানি লাগতো নায়। আমি কুনতা বুঝলাম না, নানা ভাই। আপনে তো ইলা চিল্লাচিল্লি কররা, আর আমরা শয়তানি কিতা করছি? আমার দাদাই বা আপনার লগে কিতা শয়তানি এমন করিলাইছে যে আপনে ইলা ব্যবহার কররা? কিতা করছে না কো? তুইও আমারে গতদিন ভাইয়া কর, খুব খেয়ালে, তোর দাদায়ও আমারে পথে ঘাটে চিনো পায়। ওই, হেও আমারে কয় খুব খেয়ালে। এই, এই, কিতা অইছে ইনো? ইনো কিতা আরম্ভ অইছে, হে? কিতা আরম্ভ অইছে? ইখান ভদ্রলোকর বাড়ি, ইনো আইয়া বেক বেক করার জাগা না। কিতা অইছে? এই ঠাডা রইদর মাঝে উঠানে মাঝে নিয়া বেক বেক করতে কিতা লাগে? আরে, কি ভদ্রলোক রে, একবারে ভদ্রলোকর ছেগা অই গেছে। আমার নাতিন এগু তোমার মতো ছোট লোকর বাড়িত আইয়া তোমার নাতিনর লগে little still fight করে। ওগু ধর, ওগু ধর, এই, এই। আমি তোর নাতিনরে কইছি নি আমার বাড়িত আইতো, ছোট লোক কইতে তুই, তুই আমারে চিনস নি? তুই আমারে চিনস নি? ইয়া মাবুদ, ইয়া মাবুদ। এই, এই, কিতা? দেখো, দেখো কি, দেখো কি না, বুঝলি আমার না কয়, কয়, কয়। কিতা কইলে, হে? ওই, মস্তানি মাতস নি, ফুটাঙ্গি করস নি, চিন্তা করো বাসু না। আমার বাড়িত আইয়া, আমার বাড়িত আইয়া কি জাত বড় মানষি মাত মাতে, কি জাত বেটাগিরি মাত মাতে, হে? তুই চিনস নি? ঠাকু ভাই ফরগুনার মুরব্বি। ও দাদা ভাই, বাদ দেও না, তাইন যেলা উত্তেজিত অইরা, তুমি ইলা উত্তেজিত, তাইন আর তোমার মধ্যে পার্থক্য থাকলো কিতা? এই, ও চাচাই আমার বাড়িত আইয়া, আমার বাড়িত আইয়া কিতা অপমান করে, তুই চিন্তা করতে, তুই আমার নাতিন তোরে অপমান করে। এই, আল্লাহ, আমি কইছি নি, ও যে তোর দেখতে নাতিন যে গো, আমার বাড়ি আইতো, আমি তোরে কইছি নি, এই তাই দরকারে তাই আইছে, বালা কথা, আমার নাতিন লেখাপড়া করে, এর লাগি আইছে, এর মাঝে আইয়া তুই মস্তানি মাত মাতিতে কিতা, উদানে মাদানে আমার কিতা মান সম্মান নাই, আর এই পরিমাণে দেখরা। ইয়াল্লা দাদা, ইতা নু কইন না, তাইন আমার বান্ধবী, তাইন আমার বাড়িত দরকারে আইছে। ও খালুক তো কইয়ার, দরকারে আইছে তাই, আমি তো আর জিয়াফত করিয়া আনছি না, তুমি হাল্লা করো ইয়া কিতা লাগি আইলা, আইলা তুমি যে কুকুর লাগান বেক বেক করতায় কিতা লাগি, বালা মানুর বাড়ি আইয়া, ভদ্র মানুর বাড়ি আইয়া। দেখলে নি? এই, তুই যে অত ফুটানি করিয়া আইছস, ও দেখ, তোর দাদারে কুত্তার লগে তুলনা করলো, ও দেখ, টেকা টাক বইয়ে, তার লাখান বেটার বাড়িত আইছস দেখিয়া, আইজ আমারে অপমান করলো তার বারিন্দার মাঝে। আর ওই যে তার নাতিরেও, ও একটা কথা সায় দেয় না, তার দাদা রক্তি লইয়া মাতে, আর তুইও না করি বই দিস। আমার মতো বেটারে, সুজাউল্লাহ লাখান বেটারে ইজ্জত দিয়া মাতে না। ওই যে তোর বাড়িত আইছি, আর নাইলে অখন কিতা করলাম না, নিজেও কইতাম পারতাম না। এই, যাইবি আমার লগে, চল। অত মস্তানি, অত ফুটানি যখন যাস কিনা তোর নাতিন লইয়া, যাস কিনা আমি একেবারে দেখাত নি, আইছত বালা কথা, চিন্তা করো বা শুনা, কিতা অইছে, আমার নাতিনে তোরে কিতা করছে? আমি তো সারা হুনছি, হেতে এই যে কান্দি কান্দি কইছে, তুই রাস্তাত যাও তো অপমান করলে আমার উপযুক্ত নাতিনগু, এর তুই অখন বাড়িত আইছত তোর নাতিন না, তোমার নাতিনগু শুনা, এক কাম করো, বাড়িত সাঙ্গ তুলো, তুলিয়া দাও, তোমার দেও নিয়া যাও, তোমার দেও, যাও আমার বাড়িত, যাও, আমার বাড়িত। দেখছস নি? দেখছস নি? কত বড় অপমান করলো, অখন কত বড় একবার তুই উবাই দিছস। এই, আগা চালু, ও ফট করে জুতা লাগা দাও, জুতা লাগা, জুতা লাগা। এই, তোর মান সম্মান আছে নি, তুই অপমান অইতে? মান সম্মান আছে নি মনে করো? কে তোমার কিতা আদিলকা মান সম্মান নি? কইলে খরা খরা, না কইলে পেট ভরা, কুনতা মাতি না দেখিয়া। এই! আবার আপনারে এদিন আমি কিতা কইছি? কইছি খালি খুব খেয়ালে চলাফিরা করতা। আবার খুব খেয়ালে চলাফিরা করতা? এই, এই! এই, আমার লগে মাত, আমার লগে মাত, কিতা? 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 কইছে তো, কইছে খুব খেয়ালে চলাফিরা করতে, এটা কিতা কইছে? খাবার অত বড়। আবার করে নি তুইও খুব খেয়ালে চলতাম। এই, জুবা, মুখ বন্ধ কর। এই, দাগির বাতর নাতিনগু লইয়া দাগি, আনলে গুছা তোমার এনে টাকার লাগি আইছি না। জানগে, জানগে, খুব তোমার এনে টাকার লাগি আইছি না। তুমি আর তোমার নাতিনর রাস্তা ধরো, ধরিয়া লইয়া একবার হামাইছো, আমি আমার ঘরে লইয়া চলো। খুব খেয়ালে যাইন, খুব খেয়ালে যাইন। খাইলিমু, খাইলিমু কইলে। সুট মারমু না, আরো চিল্লা লাগাত। বাপ রে, বাড়ির বউ কুত্তায় করে। এই, পাক বুক বুক করিস না। তুই মাইয়া, কুত্তা কুনানোর। আইতে না, আইতে না, আইতে দিও না। এই, এই, তা বউর লগে গাল ফাটাইলি। তোরে কইছি না, এই, ইগুর বাড়িত যাইতে না, ঠাকু ভাইর নাতিন খুব খারাপ, ঠাকু ভাইও খারাপ, আর ঠাকু ভাইর নাতিন ইগু আরো বেশি খারাপ। এই, এই, কিতা কর, কিতা কর, আমি বেলা নাই। এই! আইরাম তো, দিলা কেন? আর হিবায় চাইস না, হিবায় চাইস না। মাথা ঠিক নাই ও। আর নাইলে তুলিলাইমু কই দিলাম, কই দিলাম তুলিলাইমু। আয়, ঠান্ডি গরম করাইস না। আই বাড়িত নেই। এ কিতা বা, এ কিতা বা? দিমু। ও চাচা, এ কিতা অইছে? এ উপযুক্ত নাতিন লইয়া টাইনাটাইনি কই যারা? কি, ইখান কিতা তুমারে কৈফত দেওয়া লাগবো নি? কৈফত নায় ভাই, এ ভরা রইদর মাঝে কই লইয়া যারা? আরে বেটা, কইস না। ওই যে ঠাকুমার নাতিন, ওগুর লগে গেছে গি খেল খেলাইতো, অত বড় নাতিন অইয়া। খেলবো বা। খেলবো তো, সমস্যা কিতা? ও মাই। তুই তো এক লগর বা। ও মাই গো, তুমিও দেখি আর গিয়ে। ইগো, এই, মুখ বন্ধ রাখ। ও চাচা, আমার কথাটা হুনো। কিতা? এ উপযুক্ত ফুটারে কইতে ঠাডা করা রইদর মাঝে দে নানি। মাথা উত্তেজিত অইলে নানি, সমস্যা অইবো। খুব খেয়ালে যাও ভাই, ইলা কারণ অইবো। এই, কিতা কইলে? কিতা কইলে রে? খাঁটি ইঙ্গলর বাচ্চা। হ্যাঁ? হ্যাঁ? শুয়ার লাগাইলাই তুমরা। ইয়ে যেতা মনে চায় কও। হ্যাঁ? বুঝলাম না, এ আস্তা ধরি আপনার এ ফিকা ফুটি গেল কেনে? আমি আমার কিতা কইলাম আপনারে? আমি কইলাম খুব খেয়ালে যাইও চাচা। তেন আমার মাথা সমস্যা অই গেল কিতার লাগি একটা? বেয়াদবর বাচ্চা, তোর বাপ তো অত বেয়াদব নায় রে। আমরা এক লগে দুধর তলে বড় অইছি। হ্যাঁ? এই যা, কিতা কইতাম, কিতা কইতাম? বাদ দাও, গাঁওর মাঝে ইটা কিতা শুরু করছো? চাচার লগে মাইর লাগাইছো, মানষে দেখলে কিতা কইবো? মানষে দেখলে কিতা করতো? তুমি কিতা চাচার পক্ষ অইছো নি? এই এখন কি করবা তাইলে, হ্যাঁ? আমার নাতি লইয়া তুই আমার বিরুদ্ধে কথা কস? বুঝছি রে বা চাচা, গরমে তুমার প্রেশার মাথাত উঠি গেছে। আমি তুমারে খারাপ কথা কইছি, কইছি ও ঠাডা করা রইদর মাঝে এ কিতা শিয়াল ফুরি উতারে লইয়া টাইনাটাইনি যারায়। তুমারে খারাপ কিচ্ছু কইছি না, কইছি খুব খেয়ালে যাইতা, গরমর মাঝে শক করি মরি যিবায় কিবা তুমি। তুমি এমন এক আর খুব খেয়ালে যাইতা, তুমার কুনু সমস্যা অয়নি। যা রে ফুয়া, কিচ্ছু কইতাম পারতাম না। তোর বাপর লগে এক লগে বন্ধ ফুটবল খেলাইছি রে ফুয়া, এর লাগি তোরে কিচ্ছু করাম না। তুই বার বার আমারে করে, ওই যে খুচা দিয়া দিয়া করে, ইখান কিন্তু আমি মানিয়া নিতাম পারতাম না। ওইটা কি আমার চোখের সামনে? কিতা করতাম বা, কিতা করতাম? কিতা মাথা তুমি টের পাইরায় নি? ও উপযুক্ত ফুরির সামনে তুমি আমার বাপ তুলি গালি দেরায়। ও তো, এই বেটি বাবা, তুমি আমার বাপ তুলি গালি দেরায়, আমার চাচা তুলি গালি দেরায়, আমার বংশ তুলি গালি দেরায়। যেতা মাতি না, অতা খালি বেশি মাতরায়। তুমারে আমার কিতা কইলিছি? তুমার বুড়া অইলে তো মাইনষে তো কয় যায়, মাসুর কেউ যায় না, তেজ যায় না। কিতা? তুমি তো বুড়া অই গেছো, তুমার তেজ যায় না। তুমি কিতা কইছো? তুমারে আমি আবার কইছি, তুমারে খুব খেয়ালে। কিতা করবায় তুমি? আবার খুব খেয়ালে। আমি কইবো, আবার খুব খেয়ালে। ওই তোর সামনে আবার কইবো তো খুব খেয়ালে। এই ফুয়া, যাগি, আর নাইলে কিন্তু তোর কিন্তু কিতা করবায় তুমি? উপযুক্ত ফুরির সামনে আমার গালিগালাজ করো। এই সারা মারে। এই সারা, এই সার তো কিতা? সারা মারে। কইছি তো আমি খুব খেয়ালে। যাগি, যাগি, আর নাইলে, যাইতাম কি, যাইতাম কি? আর নাইলে উগা সওয়ারি লইম। যাও, যাও, ভাই, যাও। এই দেখো নি। আরে, এটা মাথা উঠি গেছে, করতে কথা করে। যাগি। খুব খেয়ালে। আবার কর খুব খেয়ালে। হ্যাঁ? খুব খেয়ালে মারাইছে। হ্যাঁ? যাইতে কি? তোর সামনে আমারে খুব খেয়ালে কইয়া যায়। ওই, রো বসাই। কিতা ব্যাপার? ব্যাপার এই সোনা উল্লা ইগুরে কিতা করতায়? ইগুর যন্ত্রণায় গাঁওত মানুষ বাস করতা পারতা না, কইলাম ও। এদিন দেখো, আইজকু, কাইলকু গেছে আমার দোকানো, গিয়া আমারে কইছে কিতা খাইতো, আমি গেছি দেওয়াত, লাগি গেছে আমারে কলতা আতাআতি। আমি কইলাম, বা খেয়ালে লাড়ো, ইতা পড়িয়া নষ্ট অই যিবো, কি কইমু রে বা, গাঁও জমাই ফালাইছে। আর যা অবস্থা করলো, আগর শয়তানি ছাড়িছি। আর নাইলে তারে যে কিতা করলাম নে আমি, এখনো ভালা আছে। ওগুরে বুঝাই উনাই আর শোয়ারো, আর নাইলে হুনো, আর খুব ভালা করি জানো, আমার শরীরর শক্তি কম নাই হিসাবে আমি আমার বুঝে চলি। হে মনো করতে তার শরীরর শক্তি কত আর নাই নি, কোন দিন কিতা করবো আর হেষে আমার জেলো যাওয়া লাগবো। দেখছো নি দাদা, দেখছো নি? তানরে আমার রোগে পাইলিছে। আমি এদিন সোনা উল্লা নানা ভাইরে কুন্তা কইছি না, আমি খালি কইছি খুব খেয়ালে চলাফিরা করবা, আপনে বয়স্ক মানুষ অইলে অসুস্থ অই যাইবা। ওই রে বইন, আমিও ঠিক অউ কথাখান এদিন কইছলাম, আমার দোকানো আইছে, এ লাড়ালাড়ি করে, কইছলাম, ইতা লাড়ালাড়ি করতায়, খেয়ালে করিও, পড়িয়া নষ্ট অই যিবো আমার। কি কইমু, হায় রে কপাল, একেবারে লঙ্গিনু মাথাত তুলি লিছে। ওই, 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 সে তো বুঝাইলাম বা সোনা, যে তুমি তাইন যদি সারায় জানো, ইগুরে ইতান কইলে চলি যায় গিয়া, তার মাথা গরম অই যায়, রক্ত গরম অই যায়, তে কিতার লাগি ইতান কও বা সোনা, হি? তুমি তো জানো, ইগু লেমটা কালর বন্ধু, মূলউ যে রগেস্তা তার তেড়া, অউ যে হুরু থাকি, মূলো থাকি ইগু জানো, কুন্তা এখান যদি পায়, ইখান লইয়া আস্তা দুনিয়ায় বাম্বা গলা দি দুনিয়ায় লইব, তখন মাথাত তুলি লিব গিয়া, মনো নাই নি? খেলতে গেলে তুরা ইদিক সিদিক অইলে নাকালি তুমি বক্সিন মারি দিত বা সোনা। তুমারে মনো আছে নি, অউ যে কিতা খেলাত লাগিয়া একদিন উল্টাইয়া ফালাইয়া, বাদে বেটিন্তে সাতটা দি মাথাত ফালাইয়া, মাথাত পানি দাঁড়া দিয়া তুমার হুশ জাগাত আনলা। এরে হুনো, আগর আমলো যততা করছে, হক্কলটির সুদ তারে আমি কড়াই গুন্ডায় উসল করিয়া ছাড়ছি। রগ তেড়া, ইখান আমি খুব ভালা জানি। আর এখন মূলত কিচ্ছু করতাম চাইরাম না, যে ও বয়স অই গেছে কি, মান ইজ্জত আছে, তার লগে মাইর করতাম। সহ্যর বারে যেদিন যাইবো কি, আমি কিন্তু তেড়া রগরে সিধা করিয়া ছাড়ি দিমু কইলাম। ও দাদা, আপনারা কিতা অউ বয়সো মাইর করতা নি? আপনারা তো যে খেয়াল বুঝা যার যে আপনারা তিনজনে মাইর করবা, মাইর না করিয়া অলা কিলা সমাধান করা যায়, ইটা চিন্তা করইন। কিতা করবায় রে বইন, চেষ্টা করতে তো কম করিয়ার না। আমি অউ তো টাগুয়াইরেও কইছি, তুমার দাদায় যুদি অখান দেখিয়া দেও সমাধান করি দিতা পারইন, তে তো বালা। অউ তাইনও করা হুনো, তার উপরে রোগ তেড়া। তে তার রোগ ইকেছা তেড়া লইয়া আস্তা গাউরে সাতাইতো নি। তার তেড়া রোগরে যুদি আমি সিধা না করছি ইবার। অইছে, আর তুতাখান বন্ধ করো, ফার্মেসিখান বন্ধ করো। আমি কইলাম তো আমি দেখিয়া দিমু। দরকার অয় যুদি মেম্বর আছইন তো, মেম্বর, ফরধান অতা আছইন, তারে লইয়া বইয়া মাতিয়া এক সমাধা করিয়া দিমু। কও চাই, অতা বশ রইছে নি? তুমার কও, আমার কও, আর তার কও, অতা বশ রইছে নি? হ্যাঁ? রইছে না দেখিয়াউ তো বা এদিন বাঁচিয়া আইছে। এরলাগি কিতা কত সহ্য করতাম। তুমি এক কাম করো, কাইলকুর ভিতরে অখান আমার দেখিয়া দেও, আর নাইলে আমি যেতা পারি করি দিমু তারে। ও হুনো বা শুনা, আমি তো চাইলেও খালি দেখিয়া দিতাম পারতাম না। ইনো আমরার মাঝে কিওর বিচার বা মেম্বার ফরধান ইতারে যুদি হারাও না লগে শামিল করো না, তে অইবো। আচ্ছা, তুমি করো, আমি পারতাম নায়। আচ্ছা, অইবো, যাও, তা মাথা গরম করিও না, আমি অমনে দেখিয়া দিমু, আমি এলকু বার অইছি না, তিনটে লইয়া যাইতাম বাজার। তে যাও, মনো রাখিও কইলাম। অখানটাও তো হুনলায় রে গো মেম্বর? কও চাই, ইনো এখন কিতা বিচার করতায় আর কিলা কিতা কও চাই? অউ যে তার দে খাসলো, তার কিতা বশ কম অইছে নি? হিসাব করলে হে আমরার লগর বা। হ্যাঁ? অউ যে মুরব্বি, তাইন, আমি, হে, ইতা আমরা পড়ায় এক লগর, এক লগে আমরা খেলাধুলা করছি হুরু থাকতে। অউ যে বেচারা তার লগর, তার বন্ধু মানু, আচ্ছা কইলাম বালা, বা লগরও বালা, অউ যে বাত্তি উজার সামনে কি আল্লতর বেইজ্জত করলো দোকানো। মাতো না কেনে মে কুনতা? মাততাম কিতা বা, অউ চেহারা বা চাইয়া দেখো না, চেহারা যে বানাইছে আমারে, আমি তো মাতি না রে বা, কুনদিন কিতা ঘটাই লইমু। আর মানষে হাসিবা, অউ বয়সো আমরা অতা করতাম নি? আচ্ছা, মেম্বার সাব কও চাইন, এই বয়স দিয়া অউ যে, অউ দেখো, চেহারা বায় দেখো, অগুরে একটা শাসন করো, আর কুনতারে আমারে চলাইও না। এই, অউ যে মাতখান মাতিলায়, অউ যে মাতখান মাতিলায়, মেম্বর বেটা আমরার বয়সে হুরু, হে বেটায় কিতা শাসন করতো? আমরা যে জাগাত আছি, তুমি আছো, আমি আছি, তার শাসন আরেক বেটায় করতো কিতা লাগি? মেম্বর বেটা বয়সে আমরার কত হুরু না নি কুনু? প্রায় 10, 11 বছর হুরু। অউ যে বাত্তি উজার আমার লগে কিতা তো খারাপ ব্যবহার করছইন। আমি খালি কইছলাম খুব খিয়ালে, কইতে তাইন আমার লগে যে জাতর খারাপ ব্যবহার করছইন। এই, হারামর বাচ্চা। বাবা। খুব খিয়ালে কইতে কিতা? আচ্ছা, ও আচ্ছা। খুব খিয়ালে কইতে কিতা? এই, তুতা বন্ধ কর, বন্ধ কর, যেমনে আমার লাঠি দিবানি না, একেবারে ফেটা করলি, চিন্তা করো, বাবা। মেম্বার, মেম্বার, দেখরায় নি? দেখরায় নি? এরে হুনো, সোনাউল্লাহ, সময় শেষ অইগেছে, এখনো বালা অইবার চেষ্টা করো, কয়দিন বাকি রইছে। আর নাইলে তুমি যে অবস্থা আরম্ভ করছো আর যেতা কররায়, হকল সময় মাথা উতা ঠিক থাকে না, কুনদিন কিতা করমু, এদিনেও তো তুমারে কিতা করিলিলাম না। যুদি খালি চিন্তা করছি, খালি মানষে হাসবা, এই বয়সো মাইর করতাম, এখনো করাম, এখনো তুমি বালা অইযাও। মানষে কইলা, "খিয়ালে যাইও", তে তুমার কিতা অইছে মিয়া? আবার কস খিয়ালে? তুই যেমন মেম্বার আর পরগনার মুরব্বি টাকু ভাই, এন লগ ধরিয়া যেমন তুই আমারে পাওয়ার দেখাইতে চারে। এই, আমি কিতা কেউরে এলাও করি নি? এই, তুমরারে কুনুদিন আমি মানুষ হিসাবে গণ্য করছি নি রে? এই, মনো আছে নি রে? অউ যে হপ্তি খেলাত যে গিয়া যে, এই শটিঙ্গর লগে যে তোরে উল্টাইয়া ফালাইতাম, গাউর বেটিন্তে রে কইলা ভরিয়া পানি আনিয়া তোর মাথাত দিয়া জিয়াইছলা, ইখান ভুলি লাইছো। চিন্তা কইলায় নি, আর তো সহ্য করা গেল না। অমে হুনতায় নি, হে বুলে মানু বলিয়া গনে না বুলে আমরারে। কিতা বা মেম্বর বেটা, কুনতা মাতো না কিতা লাগি? তুমি কিতা চাইতায় নি তুমার চকুর সামনে ফইলার এখান ঘটাই লিতাম না কিতা? এ বেটা, কিতা বেটা, শরীলো কিতা রক্ত উক্ত নাই নি? আগে কিতা কইছো? কিতা কইছো? আমরা চিন্তা করো, তুমার সামনে, তুমার চাচারে, সামনে মাতের বেটা, মাতের, তুমার চাচারে অপমান করিলিল। এ কয়, এ বুলে আমরারে মানু করি গনে না। এই কিতা মনো করস রে তুই হালা? 1.5 টেকার সোনাউল্লা। এই তুই কিতা মনো করস তোর শরীলো আচানক বুস্ট অইগেছে নি? আচানক লউ নি তোর? আচানক শরীলো তেজ নি, রক্ত নি? কিতা মিয়া মাতো না কি? তুমার যে খালে করলে হকলতা উকইনর লাখান অইগেছে, আমার কিতা অলা অইগেছে নি মনো করো? তুমার থাকি চেত আমার বেশি আছে। চেত যদি বেশি মনো করো, অগুর ঘটনা ধরি হেদিন আমি কইতাম ধরি নিতাম, অগুরা দিলাইতাম। তুমি না করলায়। হেদিনকুর বাদ বাদ দেও, হেদিনকুর বাদ বাদ দেও। এ, বাদ দেও কিতা বেটা? না। কিতা বাদ দেও, চিন্তা করো। অউ যে মেম্বারর সামনে আমরারে অপমান করে। তুমি আমারে আটকাইছো। ও দাদা, তুমি বেশি উত্তেজিত অইও না। তুমার আবার প্রেশার হাই। যদি কুনতা অই যায়, যেহেতু ইখানো মেম্বার দাদা আইছইন, তাইন দেখো নে কুনু সমাধান করইন নি। জি চাচা, ভাতিজা ঠিক কথা কইছে। আচ্ছা, দেখি তো বা, আপনারা দমলকে আমি দেখি তো কিচ্ছু করতাম পারি নি। বাপ রে, আমার উপরে বিচার করাইতায় করি, তুমরা মেম্বাররে লইয়া আইছো, মেম্বারে আমার কুনতা করতো পারবো না কিতা? ও হুনুক্কা, মাত কথা হুনুক্কা, মেম্বার সাবরে অপমান করইন না নি কা? ও বা, তুমরা আইছো তো আমি যাই গিয়া। যাও, যাও, তুমারে ইনো কেউ আনছে না কিতা? এই! মেম্বার সাবরে কিতা বলা দেখলা? কিতা? তোর দয়া কিতা, কিতা বাঁচতাম না নি ইনো? ভাই গো, বড় ফুটানি করি দেখি মাতো বা। এ ফুটানি নয়, দেখ সত্যি। কিতা অইছে? মাই ভাই গেলা এদিকে। এ, কিতা? কিতা? এ, ভাতিজা! ধর, ধর! কিতা? এ, এ, ধর, কিতা? এ, এ, আমার কিতা? এ, কিতা? এই, কিতা? কিতা? কিতা?